小姐。 大小姐，张先生。先生，你要我们写的诗，我们都写好了，请先生校正。 好。 哎，好。慢一点。张先生，平常你总是先看姐姐的诗稿，随后再看我的。今天呀，要先看我的，再看姐姐的。喏。 东风一夜春自煦，雨露添花今日雨。二小姐呀，就是喜欢游玩。 对呀，爱说就说，爱玩嘛，就玩个痛快。 最喜风来千丝动，杏花折翼吹满头。意境甚好。 不错吧？ 不过二小姐正值年华，岁月易逝，不可一味贪玩，误了学业。 妹妹，先生言之有理，你要记住啦。哼，你们俩呀，总是一搭一档，一和一吵。哎，妹妹。哎呀。哎，姐姐，快把你的诗稿拿出来，先生一定会中意的。 妹妹，不可失礼。啊，先生，此乃学生月夜偶尔得之，请先生指正。 啊，好，好。哎呀，妙哉，妙哉，妙哉！ 哈哈，我早就猜到了，姐姐写的诗嘛，自然是好啊好，妙啊妙的。 哎，不不不，二小姐不要介意，大小姐的诗作含而不露，比喻得当，意蕴深长，哎，堪称佳品啊。 啊，先生过奖了。 照我说呀，姐姐的诗只消改动一个字，那可真的是妙啊妙，妙不可言了。 哦，不知要改哪个字啊？怎么样？ 照张家。 这， 哎，不。 我替姐姐改好哎，挂在书房中，让大家都来看。 二小姐，二小姐， 妹妹， 二小姐，二小姐，哎呀，二小姐，二小姐，哎呀，二小姐，妹妹，二小姐，二小姐，二小姐， 妹妹， 二小姐。二小姐， 张先生，张先生，妹妹， 二小姐，二小姐， 妹妹， 啊，二小姐， 妹妹，妹， 六儿， 张先生，喜事，喜事。 弟弟，你这样高兴是什么喜事啊？ 大姐，弟弟请来个算命先生，要将你与薛家公子。 哦，薛家公子是龙德星，大小姐岳德星。乐得兴配乐得兴。哎呀，一世福禄享不尽啊，真正是天上一对，地上一双啊！ 哈哈哈哈，重重有赏，重重有赏。夫人，请谢驾吉日定亲。 啊，啊，我要吃喜酒了，我要吃喜酒了。 啊，哎呀，这， 哎，小弟，爹爹还说了些什么？爹爹还要派人告诉谢家，叫他们马上就来定亲了。 啊，这， 咦？ 岳父，贤婿来了，岳父，请啊。 慢，出去，出去，出去，不响，不响， 大胆！ 哎呀！ 哼！ 姐姐，姐姐。姐姐，我陪你去求爹求娘，退掉谢家这门亲事。姐姐，你不是爱慕张先生吗？啊，哎呀，那就请先生去向爹娘求亲啊。 哎呀，二小姐，亲已定下了，非礼勿应啊。 哎，先生，你不是喜欢我家姐姐吗？ 哎呀，二小姐，非礼莫言，非礼莫言呐。 哎呀，什么非礼莫言，非礼莫言，那你就非礼莫想吧。 先生，大小姐，大小姐，我， 先生， 大小姐，我， 哎呀呀呀，看你们两个到了这般时候，还不快想想办法，光哭有什么用？唉，你们不敢去讲，我替你们去讲。 啊， 弟弟，张先生，爹爹请你去陪那个薛公子喝酒。 我不会喝酒。 唉。哼，我倒真想去看看这新娶的龙德兴到底是个啥模样。呸，都是个短命的龙德兴、凤德兴，害得我吃了一个巴掌。哈哈哈哈哈！薛公子，待你娶回宗室，衣锦还乡，便可与小女成婚。滚！哎，滚啊！张先生，你看吕玉与薛公子这一对，可算得上郎才女貌啊？啊，张先生。 吕玉，娘子，滚！ 张先生，张先生。 老爷，你说什么？ 我问你，吕玉这桩婚事可好？ 老爷爱女情深，定能择善而从。 等他们洞房之夜，少不得要请先生红诗一首。 这， 啊，张先生。老爷走好啊！夫人，明天一早，我即陪薛公子进京赶考，两个女儿都已长大成人，我走以后务必严加管教。 老爷，女儿知书达理，端庄稳重，老爷尽可放心。 若有差池，唯你是问。 明日里我爱热爱闹天不怕，今夜里呀，搬砖寻婿配砝码。为姐姐壮大胆儿要紧呀，也穿家教管我呀。 哦，公子，当心！ 哦，哦，哎，公子，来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 。 啊，公子，请坐。 哦，公子，老爷吩咐明朝五更一同进京，请公子早生安歇。啊， 知道了。 啊，好，好，好。明日五更。 明日五更。燕儿，扇子，就扇子。哎，哎，哎。公子啊，这天有不热呀。哎呀，闷死了！你看，你看，这书房黑窟窿洞，快将这些烛台统统给我点亮了。哎，哎。公子，你不能少喝点嘛。哎，我哪里是醉呀？ 荷塘清波映月华，花影重重掩其傍。公子，我真不明白。 为什么小姐不敢把楼下？莫非她 什么？ 是一个青皮空心的烂冬瓜？ 啊，他岂敢骂我姐姐是烂冬瓜？ 哎呀，不要说了，倒茶，倒茶。 哎，知道了。 公子有气就待茶，这里正是去回家话。 公子，请用茶。 好的，好的。 走路好像吹棉花，不曾是小姐公子到我家。 烂冬瓜。 公子，明日要起早，我扶你早点去睡吧。哎，公子，这是什么？看看。 哎呦，哦，这是小姐写的诗。校园题跋字赤鸦，路冷风寒绽窗花。遥看船歌问玉桂，今宵明月照谁家？小姐呀，小姐。 是个好诗名字啊，又何必月上用对不荣华？小生替你改一字，今宵明月照谁家？ 这个小姐公子也懂诗。 窗外是谁？ 我去看看。 啊。 公子，门外没有流月，唯有天边一轮明月。 今宵明月嘛，自然是照薛家的喽。对，我这就替你改一个薛字。 啊，照薛家？哎呀，不对不对，哎哎哎，啊，你 啊，你 啊，这，啊，公子， 你是？ 我是， 哎，哎呀，公子，那还用问吗？定是流月小姐看你来了。啊，啊，那，啊，啊，啊。小姐，小生正在欣赏你的大作。 啊？哎呀，这首诗不是我写的。 小姐芳名在上，何必如此谦虚？ 哎， 哦，小姐，请坐。啊，小姐，请坐。 小姐， 小姐，请，请。小姐，啊，哎，燕儿，快茶，快茶。 哎，哎。小姐，请用茶。 请。 如此，多谢公子。是酒？ 啊，燕儿。 啊，啊，去香茶来。哎，小姐。 今夜春风送春来，月是小温花似醉，一行家居两心知，四对小夫妻开怀。 男儿的分明是无边配，薛公子原是个眉清目秀的好人才。 小姐，请用香茶。 哎呀呀，这个时候你来凑什么热闹？去去去，哎呀，去。 公子啊，我昨夜之事难启齿，原谅我不告而别上楼台。我若不把话讲明，姐姐跟前难交代。 公子，小姐，你， 我怎么了？哎呀，我到底怎么了？ 啊，你看今晚的月色多好啊！ 是啊，就像明月嘛，是昨是朝歇觉的喽。 哎呀， 须得我面红耳赤头难抬，这尴尬之地快离开。 公子，我醉了。 小姐，何必如此匆忙？ 我船下水来太冒昧，怕是怕耽误时辰要犯家规。 哎呀，小姐，你叫我坐下。 你多情是我为何来？万夫愁绪且抛开，青春少女素身归，但愿凄凉太可悲。今夜你无为下楼台，早晚踏入深秋梅，小生不喜檐下家，偏爱红颜破云海。小姐啊，人生难得逢知己，管什么家规不家规。 公子出言慷慨，句句说中我心啊会。喜事了他与姐姐心情难相配，倒与我坏人坏女是天生一对。 小姐，你在想什么呀？ 听君一席话，胜读十年书。啊，我敬公子一杯。 啊，多谢小姐。啊，哈哈哈哈哈哈。虽说明月照西厢，可惜良宵苦短，明日一早便要启程了。 啊，因何如此匆匆？ 都是令尊大人，定要逼我上京赴考，只有头戴乌纱，方能拜堂成亲。 唉。哼，是与意中人结亲，又不是与乌纱帽成婚。 说得好啊！此刻不便出门。 小姐。母亲， 小姐。菩萨保佑小女榴花，消灾济病，早日康复。小弟，姐姐稍有不适，你千万不要告诉别人啊！ 啊，我不告诉别人。 女儿，什么事啊？ 啊，母亲，没有什么。 梨花，看你的气色是越来越不好啊。 母亲，姐姐她…… 小弟，哦，姐姐说千万不要告诉别人。 啊，读书去吧。 啊。 哎呀，看来病得不轻。春燕啊， 啊？ 快去请医生来，给二小姐看病。 啊，母亲，女儿不愿看病。梨花，你有什么心事，可要趁早讲来，为娘可是过来之人啊。 啊，这…… 啊，你为何浑身发抖？啊！ 母亲，不孝孩儿，对不起爹爹，对不起母亲。 啊！难道你是真的？多少天了？ 有3个月了。 3个月了？你好！那歹徒是谁？你说，你讲！ 你们不去讲，我替你们去讲。 哎呀，二小姐，亲已定下了，非礼莫应啊！ 大姐姐，大姐姐！哎呀，大姐姐，不好了，二姐姐出事了，母亲在厅堂里打她呢。啊，大姐快去，快去呀！ 贱人，你不说出真情，我就打死你！打死你！我就打死你！ 母亲，母亲，母亲，母亲息怒，母亲， 你妹妹她， 女儿知道了。 哎呀， 春燕，快扶老夫人歇歇去吧。 哎呦，天哪！她受何人所骗，你要给我问清楚。 知道了，知道了。 天哪！啊，天哪！ 妹妹， 姐姐。 啊，快，快起来，起来。了娘，更怕泄露到考场，公子他竟须前程赴汪洋，要紧要官不能讲，自己苦苦自己尝。 姐姐，妹妹，哎呀，妹妹，你怎么这样任性糊涂啊？你若不讲真情，母亲怎向爹爹交代？你在家中将无容身之地，万一这腹中的孩儿又该怎生处置？你，哎呀，姐姐，妹妹，你信不过姐姐？不，总是妹妹该死，她，她是谁？哎呀，她是谁？你快说呀！她，她是属于姐姐的人。妹妹，我的人。是他，张先生。妹妹一女露真情，簪花石榴，原是你老实先生张翠呀。明日对我相亲近，暗地里却与妹妹结私情，这真是画龙画虎难画魂，我要去禀告母亲，严办你这个恶先生。 囡儿，你说的是真话？哎呀，母亲，我要打死二姐姐呢。哎呀，梅花石榴三长两短，就是两条人命啊！哎，救人要紧，救人要紧，囡儿，走。哎。终有冤，终有恨，怎奈何世上少年情义深，欲救无家，欲告不成，足以为难愁杀人呀，愁杀人。大小姐，大小姐，大小姐，我有愧，我有愧呀。张先生，你说什么？啊。叫不念死之痛，我责任重大负九生，兰花不是轻薄女，本小姐那簪花石榴是财神。老实人不说老实话，还要来装腔作势问千金。先生啊，柳树开花悄无声，秋风都是茶花魂。是那个闭在茶楼暗结子，要问你满腹经纶张先生。 怎么，问起我来了？ 你细细想来。 柳树开花，秋风多事，石榴结子，花秋子。啊，小姐，你这话是什么意思？ 先生心里明白。 啊，他莫非在指我？哎呀呀呀，小姐呀！ 我与榴花师生谊，榴月早已我心啊。旁人无言我不能，你无中生有，我好伤情。士可杀而不可辱，我愿以死留清名。 张先生，张先生，张先生。 你， 学生出言不当，望先生见谅。 唉， 有道是，人各有志，先生既然与妹妹。 啊，大小姐，你， 啊，我为妹妹高兴。 你，我，哎呀呀呀呀呀！ 先生放心，学生绝非轻薄之辈，只要你们。 大小姐，不好了，大小姐！ 春燕。 老爷京都来信，说七日便要回来。啊。老夫人急得走投无路，又对二小姐动用家法，二小姐身怀有孕，万一…… 你快求母亲手下留情，我马上就来。 是啊，快，哎呀， 哎呀，张先生，啊。妹妹危在旦夕，眼下救人要紧呐。 对对对，别的事小，救人事大。 哎呀，谁来相救于她呢？ 这，哎呀。 府中没有男丁，只有请先生。 我，哎呀呀，你是先生，我有责任啊。 先生，我将妹妹拜托于你了，请你陪她到乡下去渡过难关。 这， 我去打死你！ 哎呀，打死你！ 二姐姐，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  我是贱人， 我抢着真情，我就打死你！ 妹妹， 老夫人， 妹妹， 我就打死你！老夫人，哎呀，老夫人啊，亲生骨肉，不要以死相逼嘛。 不孝之女，伤风败俗，死有余辜。 哎，老夫人，哎，老夫人，哎呀，老夫人，老夫人，哎呀，老夫人，哎呦， 母亲， 你们都给我走开！ 老夫人， 那大夫到底是谁？你不说出真情，我就打死你！ 女儿有苦难言，我便也死。 哎呀，二小姐，哎，老夫人啊，二小姐身子还有孩儿，你就不要再逼她了。 等她爹爹回来，哪有她容身之地？我们母女不是一起死了不行？ 母亲， 老夫人， 张先生。 哎呀，老夫人，既然如此，就把二小姐交给我吧。 住口！小女不轨，与你何干？ 我， 你， 张先生， 我有责任啊，我有责任。 你有责任，你。 二小姐，哎，二小姐，哎。 哦，好。啊。 既然好，就让我带二小姐走吧。你这个衣冠禽兽！ 媳妇大娘。 婆婆，我来。婆婆。 媳妇大娘，侬早餐刚刚满月是不好动的。 婆婆。 媳妇大娘，侬真好。秋生儿出去买茶，几天不回来啊，侬就在门口等啊等啊。哎呀，我去，我去。哦，哎呀， 婆婆。 孙子一声叫，我老太婆心里就乱糟糟的。哎哟，小宝贝，娘娘来哉，娘娘来哉。哎哟，娘娘来哉。哎呀，媳妇大娘，快来看，小宝贝笑了。 母亲！ 哎呦，小宝贝，快来看看是啥人来哉。 母亲。 官人。 娘子。 哦哟，几天不见，连娘子都叫不端正哉。要是出去3个月再回来啊，连屋里都不认识哉了。 哎呀，母亲，取笑了。 喏，侬看看，眼睛一眨，老母鸡变鸭，又大了不少呢。再过几个月啊，就会叫侬阿伯爹哉。 多谢母亲照料。 好生好生，自家个孙子，娘是越望越高兴啦。 哎，是，哎，是啊，孩儿买的两包桂圆，一包孝敬母亲，一包嘛。 哦哟，做阿伯个人啦，看见老婆还怕难为情嘞。喏，多给榴花吃，产后进补顶顶要紧嘞。来，快来抱抱侬自家个大胖儿子嘞。 啊，我来。 哦，来来来来，喏喏，哦，哎，当心。 哦。 侬个亲生儿子像不像侬啊？ 啊，我看像他母亲。 哎，我看来看去啊，还是像侬。 婆婆，我看孩子是像娘娘呢。 哎，我老早就看出来了呀。我做娘娘个下巴嘛圆兜兜，我孙子个下巴还是圆兜兜个。媳妇大娘，孙子像娘娘，金子打门墙，福气是一定好的啊。 真托婆婆之福。 哎，好的，好的，好的。秋生啊，快给孩子取个好听点个名字。 啊，这孩子不知该姓什么。 碰侬个头！我问侬，侬姓啥？ 孩儿姓张。 侬姓张嘛，小人当然是姓张咯。 哎，不过，这…… 啊，婆婆，名字要好听，就让他好好想想嘛。 哦，哦，对对对，侬去好好想想啊！吃夜饭，吃夜饭。明朝是孙子满月，我一早还要上街买酒菜去呢。哎，去。先生，你再也不要去这柴房了，让我们母子去睡吧。 婉儿，使不得，你产后虚弱，切不可见风受寒。 哎，先生。大小姐，大小姐。 春燕。 夜深了，该安歇了。 春燕，你去吧，我睡不着。 大小姐，不要闷闷不乐嘛。哎，大小姐，老爷京都来信，说薛公子已金榜高中，马上要回来和大小姐成亲了。 春燕传来京城讯，激起我心潮万千层。榴花美丽交半载，无消息啊。针线人不尽才是。困离人。公子，哎，公子。衣衫旧了，该进舱歇歇了。 啊，燕儿，船儿太慢，叫他们摇快点。 啊，四支橹都在摇，还慢啊？我看你呀，想急着回家拜堂成亲了。 啊，去呀。 哎呀，秋人啊，好吃早饭了。 啊，母亲。 喏，桂圆汤拿去，给媳妇大娘吃啊。 啊，啊。 今朝是孙子满月，我上街买菜去了啊。 啊。母亲，早去早回。 啊。 二小姐，请喝桂圆汤。你这是做什么？ 张先生，我不能再连累你了。 哎，二小姐，不要这样说，这是大小姐的嘱咐。 半年多来，害你含冤受状，我于心不安。 哎，二小姐，事已至此，不必多讲啊，等到找到孩子的爹就好了。 我今天就带孩子去找他。 哎，哎，不，不，不，你助产刚满月，不能经受风霜之苦，请言明真相，叫我去找他。哎，哎，二小姐，你不要走。哎，二小姐，哎呀。 妹妹，姐姐，啊，姐姐， 啊。大小姐，你来啦。 啊，张先生。 啊，啊，哎，哎，请，屋里坐，屋里坐。 啊。姐姐，姐姐。 哎，请啊，请啊。啊，大小姐，你请坐。哎，你们姊妹谈谈，我去泡茶。哎。啊。 姐姐，你坐。啊。姐姐，爹爹回来了吗？爹爹来信说，已从京城动身，即日就可到家了。啊，那母亲呢？哎，母亲天天吃素念佛，为你祈祷上苍呢。姐姐，你呢？啊，我。哎呀，啊，孩子长得真好。妹妹，你也胖啦。啊，张先生心地善良，你与他……啊，不，姐姐，张先生时时都在思念姐姐。那，你与他？我与先生，过去是师生，如今还是师生。啊，那这孩子，这孩子与先生无关，我正要去找那负心之人。啊。冷了。 哎呀，啊，大小姐，请用茶。 姐姐。 张先生。 啊，姐姐，你先生好好叙谈，我们吃过饭再说。 大小姐，请坐。爹来可好？ 张先生。 啊，大小姐，你这是做什么呢？啊，你…… 这封知情状，日久见人心，我冤屈了你高风亮节、单身受苦的好恩师。 哎呀，大小姐，这是我了，快快请起，快快请起。今到山下有何吩咐？ 先生。 薛公子去为宗师上金榜，婚期一定要拜堂。我俩素昧平生两迷茫啊，有恩四季返相逢在梦乡。怕只怕今生不能再相聚，必将旧事真是张。先生啊，来照明月照何方，留容我小厮一首来敲。手捧金钱长玉堂，情满诗稿泪满眶。三年交托情难忘。心虽无言为红妆。小姐呀，人生自古事难全，旁自珍重莫凄惶。我与你心情不怕人家怨，天涯海角永相忘。 先生。 大小姐。 张先生。大小姐，老爷已经回府，不见小姐打发来的。啊。你快回去吧。 哦。 大小姐，夫人让我偷偷跑来告诉你的，快走，快走吧。 先生。大小姐， 你要保重。大小姐，快走吧。先生，姐姐去远了。 气煞哉，气煞哉！ 母亲回来了。 婆婆。 你做的好事。你给我进去。 这场官司你到底审是不审啊？岳父大人。低头不见抬头见，又何必亲亲眷眷打官司？ 不是，张秋人说我们的还我女人再去给年成子。 岳父大人，你告他什么呀？ 哼，拐骗良家女子！ 啊，想不到侬会做出这种事体来。 这，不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 是先生，是我不好。 啊，不，不，不，是孩儿不好，欺骗了母亲。侬讲侬勿好，伊讲伊勿好，看起来㑚两家头倒是蛮蛮好过。好吧，既然㑚两家头有情有义，我老太婆也是辣椒嘴巴豆腐心，不怪你们。哎，来个喜事重办，明媒正娶啊！要是官府来问罪，我老太婆去顶着。 啊，不，不，不！ 哎呀，啊，不，不，不，母亲，这喜事万万不能办，不能办啊！ 为啥？ 我们名为夫妻，实为师生。 啊，啥个名啊啥？我问侬，啊，搿小人是啥人生的？啊， 啊，是孩儿所生。 好啊，小姐跟侬到乡下吃苦，又生了孩子，侬还勿肯拜堂成亲，还勿肯明媒正娶。侬是外头有花头，还是村里向花头？ 母亲， 我不打死侬，打死侬，打死侬！ 母亲。 我没侬搿个日子。 母亲，母亲。 好恩师，声声哭，我当心痛。我不该先生无年无月被黑光。小姐呀，你母子总不能常担负，你把心头之事告诉我，我为你呀，天涯海角去寻访，愿你们有情人终能成夫妇。少问我心头之人他是谁？ 是谁呀？ 就是西城里我姐夫。 谢承礼，谢承礼，谢承礼， 有人吗？谁呀？你是张秋人？ 正是。哎，哎，你这是做什么？ 县爷有令，将你抓捕归案。 啊，我身犯何罪？ 拐骗良家女子。 啊，呸！不许你们胡说八道！ 哼，哼，哼！胡说也罢，八道也罢，我们是奉命而来的。 啊，奉谁之命？ 新任本县父母官， 新科进士老爷谢承礼。 什么七层岭八层岭，我不去。 哎？ 哎，七层岭，哎，哎，你家老爷叫什么名讳？ 谢承礼。 哈哈，是他，这真是鬼使神差，喜人震天价，多谢二位，我正要找他，哎，这就去，哎，这就去啊！哈哈哈哈哈哈！ 哎，打官司还这样高兴， 恐怕是老朋友，倒要小心伺候哦。这，哎，二位大哥，请我带上啊。 秀才这样老实，不带也罢啊。 哎，公堂相见，理应该带上。哎，来，哎， 那等会用起板子来，我们来点轻点啊。 啊，请我吃板子。你家老爷定然会请我喝喜酒个。哦，快走，前面带路。 哎，是你约我们，还是我们约你？ 哎，当然是你们约我喽。 那你在前面走。 啊，好，好，好，两位慢走，秋人先行一步。快走。 带人犯，带人犯。 哎，薛仁兄啊，久违了，久违了。哦。哎，薛仁兄，列位在此多有不便，哎，退堂，哎，退堂。 大胆贼娃，上得堂来称兄道弟，成何体统？你敢是喧闹公堂？ 哟，戴上乌纱帽，六亲不认了。哎，薛仁兄，不要误会，我有要事与你商量啊。 大胆！下人可是张犯？ 哟，呵呵，姓张不是犯，学生张秋人。 半年之前，可是你夹带张榴花出走回乡？ 哼，非也，我们师生同去乡下，岂能用夹带二字？欠通。 还敢犟嘴？既为师生，因何暗结私情，欲拐骗出逃？身为秀才学子，可知羞耻二字？ 咦，哼，羞耻二字嘛，倒是略知一二。暗结私情，却并非是我。至于二小姐下乡，乃是大小姐所托，老夫人首肯，说什么出逃拐骗，哼，真是欠通啊！哎，欠通！ 刁徒！既无私情，那孩子是谁所生？ 哈哈哈哈哈哈！薛仁兄，私情有，有，有，不过这私是你，情是他，这孩子的父母是你和他。 放肆！本官与那张榴花素不相识，你敢血口喷人？ 哎，哎，哎，你这位大人可是薛春林吗？ 这还会有假？ 好，原来你中了功名，戴上乌纱，便不思旧情，翻脸不认人。 嘟，你身犯大罪，还在公堂之上恶意栽赃，你可知刑法无情？ 啊，薛春林啊，薛春林，我为二小姐伸张正义，哪怕是钢刀加身。 哼，张秋人啊，张秋人，我身为朝廷命官，就是要执法无私。来呀！ 在。 大刑伺候。 哎，公子，不。 张家小姐的面子还是要卖的。拉下去铡打死，20大板。 啊！你，我要去告你这个背信弃义、禽兽不如的无耻小人！ 冤枉啊！ 带上来， 喊冤人上堂。 哦。 公子。 跪下回话，跪嫁为何人？ 张榴花。 哦，你来做甚？ 为张先生鸣冤叫屈。 哼，你身为名门闺秀，怎与那无耻之徒喊冤？ 要说是无耻之徒，并非是张先生。 却是何人？ 想当初，有一位风流公子来我家求亲，当夜在书房以酒代茶。 慢！当夜在书房以酒代茶，你究竟是谁？ 张榴花。 转过身来。哎呀，错了！哎呀，错了！ 哎，不错不错，就是他。 哎，红丝记错了。 哦。哎，退堂，哎，退堂。 吃喜酒了。 哎呦，哎呀，好一个谢春林！秀才，板子还没下来，你怎么就叫痛了？ 哎，我是心痛，心痛，为二小姐心痛哦。 秀才，轻轻打两下，兄弟也好交差啊。来喽！ 哎呦，哎呀呀，哎，谢春林，你这个 负心贼！ 哎，我为什么信嘞？我为你设下情毒，争夺功名，死能还阴。你倒是好，既与我情投意合，又为我见异思迁，与张秋人双双出走。你，哎， 哼，谢大人。 哎，不要这样嘛。 冤家。可记得有夜两宵花同春，酒醉沉迷不省人，泪雨为媒两情深，乐极生悲。我身为家母发觉我命将难成，是恩是仇你相救当罪名，我与他风雨相伴为三春，张先生伤心惨别心伤人。他为我日昼茶也担惊，他为我娘前有苦来安顿，他为我风尘老来把死活卖，他为我秋夜在房中安顿，他为我披枷戴锁把冤家找，他为我公堂无辜受他刑。冤家呀，谁知你亡我一去无踪影，春风得意忘旧人。 哎，小姐别哭，错了，错了， 还是我错。 哎，不不不，是我错，是我错怪好夫人了。 我醉眼朦胧，一直云，想不到错系红丝线。上了意中人。都怪我害你受苦在山村，都怪我错把恩人当凡人。大水冲到龙王庙，下官认错谢千金。夫人啊，得饶人处且饶人，一夜夫妻百日 夫人，是谁？ 哎呀，大人，你怎么矮了半截？ 张仁兄。心存少许，有点脚痛。 新官上任三把火，错把秋人当歹徒。 哦，张仁兄，受苦了。啊，小弟多有得罪，万望宽 恕。不妨事，不妨事，只是你又矮了半截。 啊，啊。 啊，是，哦，二小姐也在这里啊，张先生。 啊。 老人家，你有什么事？ 哦，我家老爷命我告知公子，明日良辰吉时，要公子与柳叶小姐拜堂成亲。 啊。哎呀，大小姐，哎呦， 啊，先生，先生，你怎么了？ 我心里乱，乱，乱套了，都乱套了。 哎呀呀呀，真是的，你，哎呀，老爷，喜酒准备停当，客人也都到了，这可怎么办呢？ 哎，都是谢承林这个风流小子不好，也怪你养女不教， 也怪你定亲不见面，错把姻缘连，我害得张先生吃了一场冤枉官司。 哼，叫不念狮子脱，张秋人也脱不了关系。 你呢？哼，养不教，父之过。 爹妈，嘘，轻点，轻点，不要让客人听到了。哎，爹爹，我倒有个办法。 哦，什么办法？ 大事化小，小事嘛化了。 大事化小，小事化了。哎，怎么个化法？ 女儿，快说。 母亲，爹爹，现成喜糖，现成酒，两个姐姐来叩头，两个姐夫牵红绸，两对鸳鸯一同游。 对，家丑不可外扬。榴花与承林是天生一对，榴月与先生啊，早已情投意合。今朝啊，正好是双喜临门。 荒唐！ 那你说怎么办？客人已到，良辰将临，你不拿主意，我拿主意。 谁管？ 你。 老爷，哎呀， 母亲，母亲。 老爷，事到如今也真啊。 哎，女儿，啊？叫他们都滚出来。 哎，姐姐姐夫，快出来，阿爹答应了。 啊，岳父岳母， 爹爹母亲。 哼！风流小子你不走，老夫两大面子去。接你们两对夫妻配鸾钗。刘玉许配谢春林，你妓女更讨先生走。 啊，这，你弄错了。 哎呀，老爷，错了，错了。 女儿婚事无做主，大红婚约早些去，弄得新配月德行，老夫与你迎春去。 哎，金兄，金兄。 一拜天地，二拜高堂。夫妻对拜。哎呦！ 女儿啊，怎么样？ 哎呦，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 哎呦！老爷， 怎么？ 这辔头是给新姑爷敲的呀。 哦，真是老糊涂了。 对，对，对，对。是榴花吗？好，去歇着吧。都送了。 去噻。 哦，母亲。 去。 哎。 哎呀。小姐，大小姐。 相公。啊，娘子。 爹爹。哎，错了啊，是错了。 不错啊，是不错。 错，错，错。哎呀，刘先生，当初我请你赔不是，算不明，如今张冠李戴，岂不是错？错。 春花秋月不配错，是柳毛当初不是来吧错。 大小姐行是出身，貌是落地，算行是相差一点点，那个算貌是么，推扳一眼眼。 现今朝陈琳案中来纠错。 哦，如此说来，错就是对，对就是错，错中有对，对中有错。 到底是对还是错？ 夫妻恩爱总不错，谢大人，小生写的红诗错。你说到底是对还是错？ 今朝天气 怎么样？